বুড়ি, ভালো করে ধরিস ফের, না হলে ফের পড়ে যাবো মুই। নি, নি, ধরছু বুড়া, ধরছু। ওরা কি পাত দিল রে, হায় রে বাপ রে, গ্যাস হয়ে গেছে না কি করছে বা? ছি। Oh shit, not good. গু? তুই ফের বুড়ি মোর মুখত গু দিলু? হ্যাঁ? তোকে মুই। আহ, এই ঠান্ডার দিন, এই বুড়া মানুষ, ধান সিদ্ধ শুকান বুড়িটা ফের এখনই ধানটা সিদ্ধ করবা দিল। না, পেটটাও তো আছে, খাওয়া হবে, নিয়ে যাও। আহ, এই হাঁড়িটাও চারবা পাও না। বুড়ি রে, কই বুড়ি? আই যে তোর হাঁড়ি আনি দিনু। নি, তুই বলে ধান সিদ্ধ করবু। আহ, কোমরটা গেল রে। হাঁড়ি নিয়ে আলু বুড়া? এই চেরকেট্টু যে আছে, ওই চেরকেট্টুর বাড়ির থেকে হাঁড়িটা নিয়ে আনলু। ও, নিয়ে আলু, ভালোই করলু। ও মাগে, নে বুড়ি নি, ইস, কোমর মোর গেল, মুই বসো। আহ। এই বুড়া থাক, মুই পরে ঝাড় দিমু, বসো, লাগিয়ে গেছে। ইস মারে, কোমরটা গেল। কদিন আর বাঁচমু রে বুড়া, মোক না খুবই তাড়ি খাবা মনে আছে রে বুড়া, না তাড়ি টাড়ি আনা নিয়ে আসে না খানা রে বুড়া। এই, এখন তাড়ি খাবার চাই না বুড়ি, এখন তাড়ি খাবার চাই না। হাতত মোর টাকা কড়ি নাই, আগে ধানগুলো সিদ্ধ শুকান করি, তারপরে বেচি কেনে হলে তুমি তাড়ি খাওয়াম বুড়ি। কেন বুড়া, আমারও তো একটা গাছ আছে, ওটা তো তাড়ি লাগালে বুড়া হবি তার বুড়া। ও তো, মোর যে কোমরের বেদনা হয়ে গেল বুড়ি। তুই লাগাবো, মুই ধরি থাকুম, চল লাগাই দু বুড়া বুড়ি। হ্যাঁ বুড়ি, ঠিক আছে বুড়ি, ঠিক আছে, তুই যখন কইছিস, তাহলে ঠিক আছে, আমার গাছগুলোই আমি লাগাবো। এটা ভোমরেশ নয়? ভোমরেশ দা, দুই বুড়া বুড়ি কুটি আছেন দা তোরা? কে রে, চেরকেট্টু? শোন, এটি শোন। তো দেখাই যায় না। আরে, সেই কথা কই না, মোর বুড়িটা ফের তাড়ি খাবে তো, ওই জন্যই হারা বুড়া বুড়ি তাড়ি লাগাবো যাচ্ছি। আরে দেখো, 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 কাতাটা দেখো। পানি নাই। পানি নাই? কেমন কথা কলু তুই? আহ! এ বুড়া, কেনকে তাহলে হবে? চ তো চ, যা হবে হবে। বুড়ি, ভালো করে ধরিস ফের, না হলে ফের পড়ে যাবো মুই। বুড়া কি পাত দিল রে, হায় রে বাপ রে, গ্যাস হয়ে গেছে না কি করছে বা? এই ভোমরেশ বুড়া তাড়ি লাগাছে রে। The next day. তাড়ি বোধহয় ভালোই পড়িছে, শিলার তো ভালোই দেখা যাচ্ছে। এই তাড়ি আজকে প্রথম দিন লাগাছে, যদি তাড়ি বুড়ির ঘরে নিয়ে যাও তাহলে খুশি হয়ে যাবে বুড়ি। শালা তাড়ি পড়িনি রে, মুই মনে করছি মেলাই তাড়ি পড়ছে। মোর বোধহয় চাচাটাই আনা কম হচ্ছে। আজকে ভালো করে চাচেই মুই গাছটা লাগাম, কেমন তাড়ি পড়বো না তুই, আজকে বেশি করে চাষটা দিই। The next day. ছেঁচাই দিলাম, মেলাই তাড়ি খাচ্ছি। গন্ধান দেখা যাচ্ছে রে। নোনতা নোনতা করছে, নতুন গাছের তাড়ি তো, এনা বোধহয় নোনতা নোনতা করবে। তাই বুড়া? হয়, হয়। The next day. আজকে মেলায় তারি করছিলি? মেলায় রে, ও, এতগুলা তারি। এই তো মুই আগে খাম। আরে না, থাম, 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 মুই থাম, থাম, থাম। মুই আগে দেউছু, মুই আগে দেউছু, মুই আগে দেউছু। মুই নিয়ে আইছু, মুই খাম। মুই বুড়াক দেখলু দি। হ্যাঁ, মুই আগে খাম। এই, মোক দে তো, মুই বুড়াক দেখলু না। তোর জন্য হলো এলা সব। তোর জন্য তুই খেলালু। তোর জন্য, তোর জন্য। হ্যাঁ। বুড়াক দেখলু না। তুই খাওয়া চাইলু, মোক দিলেন না। এই জন্য ইনকে হলি, এই জন্য। আরে শেষ রে। এখন কি করবেন? মোক না দিলে কি হতো তে? এই, থাম। আছে রে, তাও দু ফুটা আছে রে। যাক, তাও দু ফুটা খাওয়া গেল, বাপ রে। কই, নাই কি আছে নাকি? এই, কই, কই? আর নাই, আর নাই, আর নাই, নাই, নাই। আবার। ও, ভাই। একটা শান্তি হলো রে। ইস, মুই কি ভাবছো ক? তুই ওটাই ভাবছো? হ্যাঁ, মুই ওটাই ভাবছো। বুড়ি, আজ বুড়ি তারি আনুছু আজকে, ভালোই ভারী করেছে কিলাটা, দেখ তো, মেলায় বোধহয় তারি করেছে। থো, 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 বুড়া, দেখো, বুড়া। হয় বুড়া, এলা তারি না কি হয় বুড়া, থাম, মুই না ভালো করে দেখো। রে বুড়া তারি। গু? তুই ফের বুড়ি মোর মুখত গু দিলু? হ্যাঁ? মুখ মুই। ও ভগ্নেশ, মো হাড়ি দে রে, কালকে ধান উছামু। এ ভগ্নেশ। মোর গাঁৱত ছিড়ালো সারা বুড়া, তোক মুই।